สวัสดีครับพี่น้อง สุผู้สุคน วันนี้บ่าวเบิ้มได้เมนูแซ่บๆ มาฝากพี่ฝากน้องอีกแล้ว เป็นส้มตำ เป็นตำซั่วเด้อพี่น้องเด้อ ตำซั่วกินกับส้มผัก กับผักหลายๆ เนี่ย อันแนวแกมก็บ่มีพี่น้อง มีแต่ผักนี่ล่ะ มาแซ่บๆ นำกัน โอ้ มื้อนี้ฮ้อนเอาแต่เช้าคักพี่น้อง มาเด้อ สุหม่องสุบ่อน เอฟซีสุหม่องสุบ่อนพี่น้อง เอา มื้อนี้บ่เล่าหลาย ยายห้างยัดพี่น้อง ผู้คนเพิ่นหิว เพิ่นยาก มันพาบ่าวเบิ้มเว้าดู บ่กินจักเทื่อเพิ่นน่ะว่า เอายัดเพิ่น โอ้ เส้นข้าวปุ้น เส้นข้าวปุ้นยักษ์เด้อพี่น้อง ส้มผัก เข้าท่าพี่น้อง วาซาบิอีสาน ผักกระเทียมพี่น้อง นี่คือดัง ปุ้นเส้นใหญ่นี่หยิบยากพี่น้อง บ่อยากวางไหนอ่ะ ใส่ซ้อนมาดีกว่าพี่น้อง มันเป็นเส้นไผเส้นมันไหม คือเส้นสปาเกตตี้นี่ไหมพี่น้อง ตำซั่วสปาเกตตี้อ่ะ มีบาทาไร้เงาอยู่มันน่ะ อ๋อ นัวครับพี่น้อง เนี่ย เขาจะเป็นเส้นไผเส้นมันจังซี้ โอ้ หน่วยลาดตระเวน ภาคทางอากาศมาแล้วพี่น้อง เพื่อกินส้มผัก ต้องฮ้อนพี่น้อง มื้อนี้ฮ้อนเต้าๆ ครับ อากาศอบอ้าว คือฝนสิตกนี่พี่น้อง ครึ้มฟ้าครึ้มฝนอยู่ สิแดดก็บ่แดด สิฮ้อนก็บ่ฮ้อน ย่านดีดใส่ตาอยู่เด้อนี่ โอ้ย ฝูงบินต่ำไปเนี่ย ยามกินมันมักมาฟาดซี่ข้างพี่น้อง ปกตินี่ จวดจ้าดดีครับพี่น้อง จวดดีครับ เบิ่งสีสันเลย มา สำหรับคลิปนี้ก็ฝากพี่ฝากน้องไว้นะพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามเพื่อเป็นกำลังใจให้บ่าวเบิ้มที่คลิปต่อๆไปเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวเบิ้มก็ขอให้พี่น้องสุขุทุกคนสุหม่องสุบ่อนล่ะ สุขภาพให้แข็งแรงสมบูรณ์เด้อ เฮงๆปังๆทุกคนพี่น้อง สำหรับคลิปนี้บ่าวเบิ้มขอลา คลิปหน้าพ้อกันใหม่ สวัสดีครับ